저가 지금 진로 체험 학생을 준비하고 있습니다. 중고생들, 초등학교 고학년이라든가 중고생들 이제 진로 학생을 신청을 해서 등록이 되어서 이제 선택을 받으면은 여기에 버스가 와서 학생들이 와서 일괄 체험과 아프리카 신분을 공부할 수 있는 준비를 하고 있습니다. 그게 아니라 제가 편하게 일괄 체험을 한번 해보실까요? 어떠세요? 제가 준비를 해둘 테니까 돈은 필요 없고요. 좀 비싼 타입이라고. 알아서 싼 거 드릴 거예요. 뭐 이것도 인연이니까 제가 해줄 수